އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު ތި އެންމެހާ ބެލުންތެރިންނާ ބައްދަލުކޮށްލީ ލެމަން ގްރާސްގެ ރޯދަ ވެދުން އިވެންޓްގެ ލަކީ ޑްރޯ މި އިވެންޓާ އެކުގަ އިނގޭތޯ. މި އިވެންޓް ކުރިއަށް ގޮއްސަ މިވަނީ ފެބްރުއަރީ މަހުގެ 18 ވަނަ ދުވަހުން ފެށިގެން މާޗް މަހުގެ 26 ވަނަ ދުވަހާ ހަމަޔަށް ކުރިއަށް ގެންދެވުނު މި އިވެންޓުގަ 265 ރުފިޔާ މަތިން ހަމަ ވިޔަފާރި ކުރެއްވި ނުވަތަ މި ކޭން ބެއްލެވި ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް މި ލަކީ ޑްރޯގަ ބައިވެރިވެގެން މިހާ ހިސާބަށް އާދެވިފަ މިއޮތީ. ވަރަށް ގިނަ ފަރާތްތަކެއް މިވަނީ މި ލަކީ ޑްރޯގަ ބައިވެރިވެފަ. އެހެންކަމުން އަޅުމެން މިރޭ ތިބޭފުޅުންނާ ހަމަޔަށް މި ހަދިޔާތައް ދޫކޮށްލާއިރުގަ ވަރަށް ފަޚުރުވެރި ތިން ވަނައެއް އަޅުމެން އެބަ ނަގާލަން. އެގޮތުން އެއްވަނައަށް ދާ ފަރާތަކަށް މިއޮތީ ހަމަ އެލިއާ އިންވެސްޓްމަންޓްސްގެ ފަރާތުން އެރެކްސް ސައިކަލެއް އިނގޭތޯ. މި އެރެކްސް ސައިކަލަކީ 150 ސީސީގެ ސައިކަލެއް. އިތުރު މައުލޫމާތު އަޅުމެން ތިބޭފުޅުންނަށް ހިއްސާ ކޮށްލާނަން. އަދި އޭގެ އިތުރަށް ހަމަ އެއްބޭފުޅަކަށް އުމްރާ ދަތުރެއް ލެމަން ގްރާސްގެ ފަރާތުން އަދި ޕާމް ޓްރީ މެރިންގެ ފަރާތުން އަކުއާފޯ ވޯޓަރ ފިލްޓަރ ސިސްޓަމެއް. އެހެންވީމަ އަޅުމެން ހަމަ މި ހަދިޔާތައް ތިބޭފުޅުންނަށް ހަމަ ދޫކޮށްލާއިރުގަ ތިބޭފުޅުންނަށް ހަމަ މި ހާއްސަ ހަދިޔާތައް ނެގުމަށްޓަކާ ގުރެއް އަޅުމެން ކުރިއަށް މިކޮޅުގަ ދާނެ. އެހެން ނަމަވެސް އޭގެ ކުރިއަށް ހަމަ މި އިވެންޓުގެ ޕާޓްނަރސުންނާ ހަމަ ވާހަކަ ދައްކާލުމަށްޓަކާ އަޅުމެން މިވަގުތު ސްޓޭޖަށް ދަންނަވާލަން އެލިއާ އިންވެސްޓްމަންޓްސްގެ ފަރާތުން ސުހާ މަހްމޫދު. ކިހިނެއްތޯ ހާލު؟ ދެން މި ޕްރޮމޯޝަނާ ބެހޭގޮތުން ކޮންމެސް ވަރަކަށް ކުޑަކޮށް އަޅުމެންގެ ބެލުންތެރިންނަށް ހަމަ އެއްޗެއް ވިދާޅުވެފާނަންތޯ؟ ކޯޗެއްތޯ މި ތިބޭފުޅުން އެއްވަނަ އިނާމު ގޮތުގަ މި ދެނީ؟ އަޅުގަނޑުމެން އެލިއާ އިންވެސްޓްމަންޓްސްގެ ފަރާތުން މިފަހަރު މި ލެމަން ގްރާސްގެ ރޯދަ ވެދުން ޕްރޮމޯޝަންގަ މި ހަދިޔާކޮށްލަނީ ޔަމަހާ އެރޮކްސް ސައިބަ ސިޓީ މޮޑެލްގެ ސައިކަލެއް. އެރޮކްސް ސައިކަލަކީ އަނެއް ދިވެހިންގެ ތެރޭގަ ހަމަ ވަރަށް މަޝްހޫރު ސައިކަލެއް. އަދި މީގެ ހާއްސަ ފީޗާސްތަކުގެ ތެރޭގަ މި އިންނަނީ މަޑިދަށުގެ ޖާގަ ވަރަށް ތަނަވަސްވާނެ. އަދި ޕެޓްރޯލް ޓޭންކް ވެސް އިންނާނެ 5.1 ލީޓަރގެ ޕެޓްރޯލް ޓޭންކަކާ. ދެން ޓަޔަރތައް ވެސް ތަންކޮޅެއް ފުޅާ ޓަޔަރތަކެއް މި ހުންނަނީ. މަލްޓި ޑިސްޕްލޭ ވެސް އިންނަ ޑިޖިޓަލް ޑިސްޕްލޭ މީޓަރެއް. ދެން އެހެން އަދި އޭގެ އިތުރުން ވެސް ހަމަ އެރޮކްސް ޔަމަހާ ކަނެކްޓް ވެސް މި ސައިކަލްގަ ހިމެނިގެންދާނެ. އެހެންވީމަ، މި ސައިކަލަކީ ހަމަ އެންމެ ފަހުގެ ސައިކަލް ކަމަށް ވެސް ފާހަގަކޮށްލާފަ، ލެމަން ގްރާސް އާއެކު އަޅުގަނޑުމެން މި ޕްރޮމޯޝަންތަކުގަ ކުރިއަށް ދާތާ އެތައް އަހަރެއް ވާނެ. އެހެންވެ ލެމަން ގްރާސް ވެސް ޝުކުރު އަދާކޮށްލަދެން މި ފުރުސަތަކަށް. ތެންކް ޔޫ ސޯ މަޗް. ދެން އަޅުމެންނާއެކު ހަމަ މީގެ ތިންވަނަ ޕްރައިޒް އިނގޭތޯ މި ދެއްވާފަ މިވަނީ ޕާމް ޓްރީ މެރިންގެ ފަރާތުން. އެހެންކަމުން އަޅު މިހާ ހިސާބުން ޕާމް ޓްރީ މެރިންގެ ފަރާތުން ހުބައިބަށް ދަންނަވާލާނެ އިނގޭތޯ ހުބައިބް. އަދި ޕާމް ޓްރީ މެރިންގެ ފަރާތުން މި ދެއްވަނީ ތިންވަނައަށް ދާ ފަރާތަކަށް މި ދެއްވާ ހާއްސަ ހަދިޔާ. ކޮން ހަދިޔާއެއްތޯ ތިބޭފުޅުންގެ ފަރާތުން މިއޮތީ މި ގުރުއަތުން ހޮވި ފަރާތަކަށް؟ އަދި ޕާމް ޓްރީ މެރިން މި ހުށަހަޅާލަނީ ޔޫރަޕްގެ މި އުފެއްދުމެއް ކަމަށްވާ އެކުއަފޯ އާރްއޯ މޯރިއޯން 101S. މި އިންޑަސްޓްރިއަލް ވޯޓަރ ސޮލޫޝަން ނޫނީ އިންޑަސްޓްރިއަލް ވޯޓަރ ޓްރީޓްމަންޓް މިރަރ ކުރާ ކުޑަ ކޮމްޕެކްޓް މެޝިނެއް، ވަރަށް ބާރުގަދަ މެޝިނެއް. ދެން މިއަކަށް އެއްވެސް ކަރަންޓެއް ބޭނުމެއް ނުވާނެ. ހަމައެކަނި ސަޕްލައި ފެނުގެ ޕްރެޝަރ އެންޑް ރިވާސް އޮސްމޯސިސް މެދުވެރިކޮށް، މީގަ އިންނަ 5 ލީޓަރ ޓޭންކަށް އަބަދުވެސް ޕީއެޗް ލެވެލް ރެގިއުލޭޓެޑް ސާފު މީރު ބޯފެން އަބަދުވެސް ބަހައްޓަދޭނެ ރައްކާކޮށްފަ. ދެން މީގެ ފިލްޓަރތަކާ މި އާފްޓަ ސަރވިސް އަބަދުވެސް ޕާމް ޓްރީ މެރިން މެދުވެރިކޮށް ލިބިލައްވާނެ. ދެން ޑެލިވަރީ އަދި އިންސްޓޮލޭޝަން ގްރޭޓަ މާލެ އޭރިއާއަށް މުޅިން ފްރީވާނެ. އަދި ބޯޓުތަކަށް ވެސް ޑެލިވަރީ ފްރީވާނެ. އަދި ހަމަ ވަރަށް އަގުހުރި އިނގޭތޯ ތިން ހަދިޔާ މިއޮތީ. އަޅުމެން ހަމަ ގައިމުވެސް ކުރިއަށް މިއޮތީ ތި އެންމެހާ ބެލުންތެރިން ހަމަ ވަރަށް ބޮޑަށް ނޭވާ ހިފައްޓާލާނެ ވަގުތެއް. ވަރަށް ގިނަ ފަރާތްތަކަކީ ލެމަން ގްރާސްގެ ގިނަ އައުޓްލެޓްތަކުން ހަމަ އަބަދުވެސް ހިދުމަތް ހޯދާ ފަރާތްތައް. ލެމަން ގްރާސްއަކީ ދިވެހި ރައްޔިތުންގެ އިތުބާރު ލިބިފައިވާ އައުޓްލެޓްތަކެއް އިނގޭތޯ. އެހެންކަމުން އަޅުމެން ހަމަ އިތުރަށް ލަސްނުކޮށް އަޅުމެން ކުރިއަށް ޖެހިލާނެ މި ގުރު ނެގުމަށްޓަކާ. ގުރު ނެގުމަށް ފަހުގަ އަޅުމެން ހަމަ މިއިން ކޮންމެ ހަދިޔާވެސް އަޅުމެން ދޭނީ އެކެއް ދޭއް ތިނެއް މި އުސޫލުން އިނގޭތޯ. އެހެން އެންމެ ފުރަތަމަ އަޅުމެން ނަގާލަން ހަމަ އެއްވަނައަށް ދާ ފަރާތުގެ ގުރުކަން އަޅުމެން ފާހަގަކޮށްލަން. އެމަ ގުރު ނަގާލުމަށްޓަކާ އަޅުމެން ވަރަށް ކުޑަކުޑަ ދެ މެހްމާނުންނަށް މި ދަންނަވާލަނީ އިނގޭތޯ، މުހައްމަދު އަދި ލަމްހާ. ދެކުދިން ވެސް އަޅުގަނޑާއެކުގަ ސްޓޭޖަށް ވަޑައިގެންދެއްވުން އެދެން. ތެންކް ޔޫ އިނގޭތޯ. އަޅުގަނޑާއެކު މި ފޮށި އަނބުރާލުމުގަ ހަމަ ލެމަން ގްރާސްގެ ފަރާތުން ރާމިޒް ބައިވެރި ވަޑައިގަންނަވާނެ. އެހެންވީމަ އަޅުމެން ހަމަ މި ފޮށި އަނބުރާލުމަށް ފަހުގަ އަޅުމެން ހަމަ މި ކޮންމެ ކުއްޖަކަށް ލައްވާ ހަމަ މީގެން ކޮންމެ ކަރުދާސްކޮޅެއް ނަގާލާނެ. އެހެންވީމަ މި ހިސާބުން އަޅުމެން ހަމަ މި ރޮޓޭޓް ކޮށްލަން މަސައްކަތް ކޮށްލާނެ އިނގޭތޯ. ވަރަށް ގިނަ އަދަދެއްގެ ކޫޕަންތައް މީގަ ހުރުމާއެކު ވަރަށް ބަލައިގެން މި ޖެހެނީ އަނބުރާލަން، އެހެންނޫންތޯ؟ މިހާރު ދެން މީދީ ގާތްގަނޑަކަށް އަނބުރާލެވިފަ ކަމަށް ބަލަމާ ހިނގާ ދެއްތޯ. އެހެންވީމަ އެންމެ ފުރަތަމަ ކޫޕަން ކޮޅު އަޅުމެން މިކޮޅު ނަގާލަދޭނީ މުހައްމަދު އިނގޭތޯ. މުހައްމަދު އެހެންވީމަ މި އަޅުމެން އޯޕަން ކޮށްލީމަ ކުޑަކޮށް މިކްސް ކޮށްލާފަ އިނގޭތޯ. މިކްސް ކޮށްލާފަ އެއް ކަރުދާސްކޮޅު ނަގާފަ ދޭ. ޔެސް. ޕުޓް ޔުއަ ހޭންޑް އިން އިނގޭތޯ. އެއްކޮށް އެތެރެއަށް އަތް ލައްވާލާފަ ނަގާލާ ކަރުދާސްކޮޅެއް. އާދެ. އާދެ، އަޅުމެންނަށް މިހާރު މި ނަގާލެވުނީ އިނގޭތޯ އެންމެ ފުރަތަމަ ވިނަރ، އެންމެ ފުރަތަމަ ވިނަރަކަށް ހޮވިފަ ވަނީ ފަރްހަތް އަބްދުﷲ ލަތީފް. ފަރްހަތް ޢަބްދުﷲ ލަތީފަށް މި ލިބިލައްވަނީ އެއްވަނަ އިނާމު އިނގޭތޯ. އެއްވަނަ އިނާމު ލިބިލައްވާ ފަރާތަކީ އެލިއާ އިންވެސްޓްމަންޓްސްގެ ފަރާތުން ހަދިޔާ ކުރާ އެރެކްސްގެ އެންމެ ފަހުގެ ސީރީޒްގެ މި ސައިކަލް. ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. އަޅުމެން މިހާ ހިސާބުން ހަމަ ދެވަނަ ގުރު ނަގާލާނެ އިނގޭތޯ. ދެވަނަ ގުރުގަ މިއޮތީ ލެމަން ގްރާސްގެ ފަރާތުން ހަދިޔާ ކުރާ އެއްބޭފުޅެއްގެ އުމްރާ ދަތުރު. އެހެންމަ މިހާ ހިސާބުން އަޅުމެން އަނެއްކާވެސް ހަމަ ރޯލް ކޮށްލާނަން. އާދެ. ދެވަނަ ކަރުދާސްކޮޅު ނަގާލަދޭނީ ލަމްހާ އިނގޭތޯ. އެހެންމަ އަތް ހަމަ އެއްކޮށް ލައްވާލަން ވާނެ އިނގޭތޯ އެތެރެއަށް. ކޮންމެސް އެއް ކަރުދާސްކޮޅެއް ނަގާލަ. ނަސީބުވެރި ފަރާތަށް އަޅުމެން މި ހޮވާލަނީ ހަމަ ދެވަނައަށް ދާ ފަރާތެއް ލެމަން ގްރާސްގެ ފަރާތުން ހަދިޔާ ކުރާ އެއްބޭފުޅެއްގެ އުމްރާ ދަތުރު އިނގޭތޯ. އެހެންމަ އުމްރާ ދަތުރު ލިބިލައްވާ ފަރާތެއް މިހާރު އަޅުމެން މި ބަލާލަނީ. އާދެ، އެއް ކަރުދާސްކޮޅު ނަންގަވައިފި އިނގޭތޯ. އެހެންމަ ޔާ، އޯކޭ. އެއް ކަރުދާސްކޮޅު ނަންގަވާފަ މިއޮތީ އިނގޭތޯ. މި ކަރުދާސްކޮޅު، މި އުމްރާ ދަތުރު ލިބިލައްވާ ފަރާތަކީ ބޭރު ބޭފުޅަކީ އިނގޭތޯ މި ލިބިލައްވަނީ އުމްރާ ދަތުރު އިނގޭތޯ. އަޅުގަނޑު ހަމަ މި ސީރިއަލް ނަންބަރެއް މީގަ މީނީ. އެހެންވީމަ 1527 މި ސީރިއަލް ނަންބަރ ލިބިލައްވާ ފަރާތަކީ. އެހެންމަ އަޅުމެން ހަމަ މި ފަރާތަށް ވެސް ހަމަ ގުޅައިގެން އުމްރާ ދަތުރުގެ މި، އަނެއް މި ނަސީބުވެރި ފަރާތަށް ގުޅައިގެން މި ބައި ހަމަ ކުރިއަށް ގެންދާނެ އިނގޭތޯ. އަދި ދެން މިއޮތީ އެންމެ ފަހު ނަސީބުވެރި ފަރާތް ހޮވުން އިނގޭތޯ. މި ނަސީބުވެރި ފަރާތަށް ލިބިލައްވަނީ މި ޕާމް ޓްރީ މެރިންގެ ފަރާތުން ހަދިޔާ ކުރާ އަކުއަފޯގެ ވޯޓަރ ފިލްޓަރ ސިސްޓަމް. އަދި މި ސިސްޓަމް ލިބިލައްވާ ފަރާތް އަޅުމެން މިހާ ހިސާބުން ހަމަ މި ގުރު ނަގާލަނީ. އަދި ތިންވަނަ ކަރުދާސްކޮޅު ނަގާލުމަށްޓަކާ އަޅުގަނޑު ހަމަ އަނެއްކާވެސް ހަމަ މުޙައްމަދު ދަންނަވާލާނަން. މުޙައްމަދު އެހެންމަ އެއްކަލަހެން ހަމަ ކުރިން ވީހާވެސް އެތެރެއަށް އަތް ލައްވާލާފަ ނަސީބުވެރި ފަރާތެއް މި ނަގާލަނީ. އާދެ، ތިންވަނަ ނަސީބުވެރިޔާ މިވަނީ އަޅުމެންނަށް މިހާރު ނަގާލައިފި އިނގޭތޯ އަލީ އަމީރު. އަލީ އަމީރަށް މި ލިބެނީ ޕާމް ޓްރީ މެރިންގެ ފަރާތުން ހަދިޔާ ކުރާ އަކުއަފޯ ވޯޓަރ ފިލްޓަރ ސިސްޓަމް. ވަރަށް އަގުހުރި މި ޑިވައިސެއް އަޅުގަނޑަށް ދެންނެވޭނެ އިނގޭތޯ. ވަރަށް އަގުހުރި އިނާމެއް މި ހާއްސަ ގޮތެއްގަ އަނެއް ވޯޓަރ ހަމަ އެންމެ އޭގެ ސާފު ގޮތުގަ ނޫނިއްޔާމު އެންމެ ހެލްދީ ގޮތުގަ ހަމަ ގައިމުވެސް ލިބިލައްވާނެ މި ސިސްޓަމްގެ ތެރެއިން. ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ މި ތިން ފަރާތަށް ވެސް. ތެންކް ޔޫ ސޯ މަޗް ލަމްހާ އެންޑް މުޙައްމަދު އިނގޭތޯ. ތެންކް ޔޫ. އާދެ، ދެން އަޅުމެންގެ މިހާ ހިސާބުން ހަމަ މި ގުރު ނެގިފަ މި ވާތީ އަޅުމެން އަދިވެސް އެއްފަހަރު ހަމަ ހަދިޔާ މި ނޫނިއްޔާ މި ވަނަތަކަށް ދިޔަ ފަރާތްތައް އަޅުމެން އަދިވެސް ހަމަ ކިޔާލާނެ އިނގޭތޯ. މިގޮތުން އެލިއާ އިންވެސްޓްމަންޓްސްގެ ފަރާތުން ހުށަހަޅާފައިވާ އެރެކްސްގެ އެންމެ ފަހުގެ ސައިކަލް ލިބިލައްވާ ފަރާތަކީ ފަރްހަތް ޢަބްދުﷲ ލަތީފް. ފަރްހަތް ޢަބްދުﷲ ލަތީފަށް ހަމަ މިކޮޅުން އަޅުމެން ލެމަން ގްރާސުން ހަމަ ގުޅާލައިގެން މި ހަދިޔާ ހަވާލު ކުރުމުގެ އެންމެހާ އިންތިޒާމްތަކާ ކަންތައްތައް އަޅުމެން ހަމަ ކުރިއަށް ގެންދާނެ ވާހަކަ ދަންނަވާލަން. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ފަރްހަތަށް. އާދެ، ދެވަނަ އިނާމް ލިބިލައްވާ ފަރާތަކީ އެއީ އުމްރާ ދަތުރެއް އިނގޭތޯ. އެފަރާތަށް ލިބިލައްވާ އުމްރާ ދަތުރަކީ މި ކޮމްޕެނީއެއްގެ ހަމަ މަސައްކަތް ކުރަމުންދާ ފަރާތެއް ކަމަށް ވާތީ ސީރިއަލް ނަމްބަރ މީނީ 1527. މި ފަރާތަށް ވެސް ހަމަ އަޅުމެން ގުޅާލައިގެން ހަމަ އެބޭފުޅެއްގެ ހަދިޔާ އަޅުމެން ރައްދުކޮށްދިނުމުގެ މަސައްކަތް ކުރިއަށް ގެންދާނެ އިނގޭތޯ. އާދެ، އެންމެ ފަހު ހަދިޔާ ގޮތުގަ މިއޮތީ އަޅުމެން އެލިއާ އިންވެސްޓްމަންޓްސްއާ ގުޅިގެން އަދި މި ޕާމް ޓްރީ މެރިނާ ގުޅިގެން އެންމެ ފަހު ހަދިޔާ ގޮތުގަ މިއޮތީ ޕާމް ޓްރީ މެރިންގެ ފަރާތުން އަކުއަފޯ ވޯޓަރ ފިލްޓަރ ސިސްޓަމެއް ލިބިލައްވާ ފަރާތަކީ އަލީ އަމީރު އިނގޭތޯ. އެހެންމަ އަލީ އަމީރަށް ވެސް އަޅުމެން ހަމަ މި ލެމަން ގްރާސްގެ ފަރާތުން ގުޅާލައިގެން މި ހަދިޔާ އަޅުމެން އަލީ އަމީރަށް އަޅުމެން ރައްދުކޮށްދޭނެ އިނގޭތޯ. އާދެ، އެހެންމަ މި ތިން ފަރާތަށް ވެސް އަޅުމެން ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. އަޅުމެންނާ އެކުގަ ހަމަ މި ޕްރޮމޯޝަންގެ އެންމެހާ ކަންތައްތައް އެންމެ ކައިރިން ހަމަ ބައްލަވާ މި ހުރިހާ ކަމެއް ހިންގެވުމުގެ އެންމެ އިސްކޮށް މި ހުންނެވި ލެމަން ގްރާސްގެ ފަރާތުން ރާމިޒް އަޅުގަނޑު ހަމަ ސުވާލު ކޮށްލަން އޮތީ ކިހިނެއްތޯ އޯވަރޯލްކޮށް މި ޕްރޮމޯޝަން ކުރިއަށް މިދިޔައީ އަދި ލެމަން ގްރާސް ފަރާތުން ދަންނަވާލަން އޮތީ ކީކޭތޯ؟ އާދެ، އަނެއް އަޅުގަނޑު ދަންނަވާނެ ވަރަށް ފުރިހަމައަށް ވަރަށް ރަނގަޅު ސަޕޯޓެއް ލިބިގެން ދިޔަ. ތިޔަބޭފުޅުން ވެސް ފެނިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން މި ބޮކްސްއިން މި ލިބިގެން ދިޔަ ތަރުހީބު. އާދެ. މިފަހަރު އެކަމް އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދިޔައީ ލެމަން ގްރާސްގެ ހުރިހާ އައުޓްލެޓެއްގެ މެދުގަ ވީހާވެސް ގިނަ ބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ ޕްރޮމޯޝަންގެ ބައިވެރިވެ، އެ ޕްރޮމޯޝަންގެ އިނާމު ހާސިލް ކުރުމުގެ ފުރުސަތު ދެއްވުމުގެ ގޮތުން. އާދެ. އެހެންމަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ ދެން ވެސް ކުރިއަށް އޮތް ތަނުގައި އަޅުގަނޑުމެން މިގޮތަށް ގެންދާ ޕްރޮމޯޝަންތަކުގަ ވީހާވެސް ގިނަ ކަސްޓަމަރުން ބައިވެރިވެވަޑައިގަންނާށޭ. އަޅުގަނޑުމެން ހަމަ ތިޔަބޭފުޅުންނަށްޓަކާ އަޅުގަނޑުމެންގެ ސަރވިސްއާ ކޮލިޓީ، ފުޑް ކޮލިޓީ ހަމަ ރަނގަޅު ކުރަމުންނޭ ދާނެ އެއްދުވަހުން އަނެއްދުވަހަށް. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑުމެންނާ ބައިވެރިވާނެގެން މި ޕްރޮމޯޝަން ވީހާވެސް ރަނގަޅު ގޮތަށް ކުރިއަށް އޮތްތަނުގަ ކުރިއަށް ގެންދާނެ ކަމަށް. އަދި މި ފުރުސަތުގަ އަޅުގަނޑު މި ލެމަން ގްރާސްގެ ނަމުގަޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް އަޅުގަނޑުމެންގެ ހުރިހާ ކަސްޓަމަރުންނަށާ އެ އިނާމު ލިބިވަޑައިގެންނެވި ބޭފުޅުންނަށް ދަންނަވާލަން. އާދެ. ޝުކުރިއްޔާ. އާދެ، ހަމަ މަރުޙަބާ ދަންނަވަން އަދި އެއްފަހަރު އިނގޭތޯ ވަނަވަނައިން މި ވަޑައިގެންނެވި ފަރާތްތަކަށް ލެމަން ގްރާސްގެ ފަރާތުން މި ކުރިއަށް ގެންދެވުނު ރޯދަ ވެދުން މި ޕްރޮމޯޝަންގެ ލަކީ ޑްރޯ އަޅުމެން މިހާ ހިސާބުން މި ނިންމާލަނީ. މި އިވެންޓް ނިންމާލުމުގެ ކުރިން އަދި އެއްފަހަރު އަޅުމެން ހަމަ ޕްރޮމޯޝަންގެ ބައިވެރި ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި ކުރިއަށް އޮތްތަނުގަވެސް ހަމަ ކުރިއަށް އޮތް އަހަރުގެ ހަމަ މިފަދަ ބޮޑެތި ޕްރޮމޯޝަންތައް ލެމަން ގްރާސްގެ ފަރާތުން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާތީ ހަމަ މިކަންކަމުގަ ހަމަ ސަމާލުވެލައްވާ ވީހާވެސް ގިނަ ބޭފުޅުން ހަމަ ހިދުމަތް ހޯއްދެވުމަށް އަޅުގަނޑު ހަމަ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ދައުވަތު އަރުވަން. އަދި މިހާ ހިސާބުން އަޅުމެން މިރޭގެ މި އިވެންޓް ނިންމާލާފަ ތިޔަ އެންމެހާ ބެލުންތެރިންނާ ވަކިވެލާނަން. ވަރަށް ބާއްޖަވެރި ރެއަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.